అనంతమైన నీలి సముద్రం లోపల లక్షలాది నీటి చుక్కలతో పాటు చిట్టి అనే ఒక చిన్న చలాకీ నీటిచుక్క నివసిస్తూ ఉండేది. దానికి సముద్రం లోపల ఆడుకోవడం ఇష్టమే అయినా ఎప్పుడూ పైకి చూస్తూ ఆ నీలి ఆకాశం ఎలా ఉంటుంది, ఆ తెల్లని దూదిపింజల వెనుక ఏముంటుంది అని ఆశ్చర్యపోయేది. ఒకరోజు ఉదయం ఆకాశంలోకి బంగారు బంతిలా సూర్యమామయ్య ఉదయించాడు. ఆయన తన వెచ్చని బంగారు కిరణాలను సముద్రం మీడుకు పంపాడు. ఒక కిరణం నేరుగా వచ్చి చిట్టిని తాకింది. చిట్టి, నా బంగారు తల్లి, ఎప్పుడూ కిందే ఉంటావా? పైకిరా, నీకు నా ఆకాశరాజ్యాన్ని చూపిస్తాను అని సూర్యమామయ్య ప్రేమగా పిలిచాడు. చిట్టికి ఆనందంతో పాటు కాస్త భయం కూడా వేసింది. నేనెలా రాగలను మామయ్యా, నాకు రెక్కల్లేవు కదా అంది. సూర్యమామయ్య నవ్వి, నీకు రెక్కలక్కర్లేదు. నా వెచ్చదనం నిన్ను తాకగానే నువ్వు గాలికంటే తేలికైనా మాయమయ్యే ఆవిరిగా మారిపోతావు. అప్పుడు నువ్వి ఒక మేఘల్లా పైకి ఎగరగలవు అన్నాడు. ఆ మాట వినగానే చిట్టి ఒంట్లో ఏదో అద్భుతం జరిగినట్టు అనిపించింది. తన శరీరం తేలికగా మారిపోసాగింది. తన స్నేహితులైన బుజ్జి, బంటి కూడా ఆవిరిగా మారిపోతున్నారు. ఒకరి చేతులు ఒకరు పట్టుకుని గాలిలో తేలుతూ ఆకాశం వైపు తమ ప్రయాణాన్ని మొదలుపెట్టారు. కింద వాళ్ల ఇల్లైన నీలిసముద్రం చిన్నదిగా మారిపోవడం చూసి కేరింతలు కొట్టారు. ఎగురుతూ ఎగురుతూ పైకి వెళ్లేసరికి అక్కడ వాళ్లకు ఒక పెద్ద మెత్తని తెల్లటి పర్వతం లాంటిది కనిపించింది. అదే మబ్బు అన్నయ్య ఇల్లు. రండి చిట్టిపాపల్లారా, నా మెత్తని రాజ్యంలోకి స్వాగతం అని మబ్బు అన్నయ్య వాళ్లను తనలోకి లాక్కున్నాడు. ఆ మబ్బు ఇల్లు ఒక పెద్ద దూదిపరుపులా ఉంది. అక్కడ ఏర్కనవే వేలాది నీటి చుక్కలు ఆడుకుంటున్నాయి. చిట్టి, తన స్నేహితులు కూడా వాళ్లతో కలిసి దాగుడుమూతలు, పరుగే పందెమాడటం మొదలుపెట్టారు. అలా అందరూ ఆడుతూ ఉంటే మబ్బు అన్నయ్య బరువు ఎక్కువైపోయి నెమ్మదిగా బూడిద రంగులోకి మారసాగాడు. అతను నవ్వుతూ, అమ్మూ, మీ అందరి బరువుకు నేను కిందకు వంగిపోతున్నాను. ఇక మీకు ఇష్టమైన ఆట సమయం వచ్చింది. అదే భూమిమీదకు జారుడుబళ్ల ఆట అని ప్రకటించాడు. అందరూ హో అని గట్టిగా అరిచారు. వెంటనే మబ్బు అన్నయ్య వాళ్లందరినీ కిందకు వదిలేశాడు. చిట్టి, తన స్నేహితులు వెండిదారాల్లా మారి ఒకరి వెనక ఒకరు టప్ టప్ రిమ్ఝిం రిమ్ఝిం అంటూ కిందకు జారడం మొదలుపెట్టారు. గాలి వాళ్లను పలకరిస్తుంటే వాళ్లు నవ్వుతూ కేరింతలు కొడుతూ కిందకు దూకారు. కొంతమంది పచ్చని ఆకులపై పడి వాటి దాహాన్ని తీర్చారు. మరికొంతమంది రంగురంగుల పువ్వులను ముద్దాడారు. చిట్టి మాత్రం ఒక చిన్న పర్వతం మీద పడి అక్కడ నుండి జలజలా ప్రవహిస్తున్న ఒక సెలయేరులో కలిసింది. ఆ సెలయేరు ప్రయాణిస్తూ ఒక పెద్ద నదిలో కలిసింది. ఆ నది చివరికి వాళ్లందరినీ తిరిగి వాళ్ల సొంత ఇల్లైన విశాలమైన సముద్రంలోకి చేర్చింది. చిట్టి తిరిగి తన ఇంటికి చేరినందుకు ఆనందపడింది. ఆకాశంలో చేసిన సాహసయాత్రను తలుచుకుని మురిసిపోయింది. ఇప్పుడు దానికి తెలుసు, సూర్యమామయ్య మళ్లీ పిలిచినప్పుడు మరో అద్భుతమైన ప్రయాణం తనకోసం ఎదురుచూస్తుందని. ఆ రోజుకోసం చిట్టి ఎదురుచూడసాగింది.